오늘 말씀은 시몬과 거돔이라는 제목의 말씀입니다. 기독교인이 신앙생활을 할 때 늘 마음에 두고 생각해야 할, 유념해야 할 하나님과 인간의 관계가 있습니다. 세 가지인데요. 이 세 가지는 꼭 마음에 여러분 새기시면 여러분이 겪게 되는 인생의 여러 상황 가운데서 믿음으로 살아가는데 아주 요긴합니다. 첫째는 하나님은 창조자이시고 인간은 그의 피조물이라는 것입니다. 하나님은 자존자이시고 인간은 그의 피조물로서 하나님을 의존하며 사는 존재라는 것이에요. 두 번째는 하나님은 천지 만물의 주인이시고 인간은 그의 청직이라는 것입니다. 세 번째는 하나님은 인류의 아버지시고 인간은 그의 자녀들이라는 것입니다. 특별히 구주 예수님을 믿는 우리에게는 하나님이 진짜 더 깊은 아버지로서 계십니다. 이 하나님과의 관계에서부터 인간의 삶의 한계, 책임, 은혜가 나옵니다. 예를 들어 창조주 하나님과의 관계로부터 피조물인 우리의 한계가 나옵니다. 우리 인간은 자존자이신 하나님에 의해서 지음받은 존재입니다. 하나님은 그 자원과 능력과 권세가 영원무궁하시지만 우리는 유한한 한계 속에 갇혀 있는 것입니다. 그렇기 때문에 피조물인 우리가 이 자존자이신 하나님 앞에 나아가 우리를 지으신 하나님, 우리가 이렇게 한계 속에 있사오니 우리를 구원해 주세요. 애타하는 마음으로 구할 수 있는 것입니다. 또 천지의 주이신 하나님과의 관계로부터 청지기인 우리의 책임과 사명이 나오는 것입니다. 왜 크리스천은 이 사회적인 책임이 있고 이 세상의 빛으로 소금으로 살아가야 하는가? 우리의 인생의 주인이 천지 만물의 주인이신 하나님이신 것입니다. 그 하나님의 성직으로서 살아가기 때문에 우리는 이 어두운 세상을 밝히는 세상의 빛으로 살아가야 될 책임이, 사명이 있는 것입니다. 세 번째는 아버지이신 하나님과의 관계로부터 자녀인 우리에게 주시는 은혜와 사랑이 있는 것입니다. 왜 우리가 하나님 앞에 불쌍한 우리에게 은혜를 베풀어 주시고 사랑을 주세요 라고 요구할 수 있는 권리가 있는가? 하나님은 우리들의 아버지시기 때문입니다. 하나님이 우리 아버지일 뿐만 아니라 바로 나의 아버지이기 때문에 인생의 어려운 상황이 놓일 때 마치 자녀가 아버지께 당당하게 그 아버지됨의 권리를 의지하여 나를 도와달라고 요청하는 것처럼 요청할 수 있는 것입니다. 하나님은 우리 모두의 아버지시고 여러분의 아버지인 줄 믿습니다. 그리고 자애로우시고 무엇보다도 자원과 능력이 많으시고 또 모든 것을 우리에게 주실 수 있는 우리의 좋으신 아버지입니다. 그 아버지를 의지하여 살아간다면 이 어려운 세상이지만 하나님의 그 능력과 공급하심으로 그 사랑으로 얼마든지 이겨내고 승리하게 될 줄 믿습니다. 오늘은 청지기주의를 맞아서 하나님이 정해놓으신 법칙, 특별히 시몬과 거둠의 법칙에 대한 말씀을 드리려고 합니다. 우리가 살아가는 이 세상을 보면 눈에 보이지 않지만 일정한 질서와 법칙이 있습니다. 겨울에 지금 이맘때 우리 순천만 이 해변을 지나가고 또 순천만 주변을 지나가면 이 흑두루미들이 많이 있어요. 이 흑두루미들은 70여일 동안 2,500km의 거리인 시베리아에서 순천만까지 겨울을 나기 위해서 온 철새들입니다. 그리고 여기서 겨울을 나고 이제 봄이 오려고 하면 다시 돌아갈 때 충남 천수만을 중간 기착지로 삼아서 거기를 거쳤다가 시베리아로 넘어갑니다. 그런데 이 흑두루미가 어떻게 그 머나먼 길을 따라서
이 월등하기 위해서 이 순천만으로 오는 건지. 여러분, 순천만에 와 있는 이 흑두루미는 이 전 세계 흑두루미의 절반 정도가 여기에 와 있다는 것입니다. 가끔 제가 우리 그 추수가 끝난 그 논을 이렇게 순천만을 가기 위해서 보면 그 추수가 끝난 그 논가에 보면 흑두루미가 쫙 앉아 있어요. 여러분, 봄 여름 때는 없습니다. 그런데 꼭 이 추운 겨울 정도 되면 여기 와서 이 겨울을 지내고 다시 돌아가는 거예요. 너무 신기하지 않아요? 그 머나먼 길을 어떻게 여기까지 찾아와서 다시 가고 오고. 여러분, 그러니까 여러분 저기 와운해변 근방에 지나가다가 흑두루미를 보면 쟤들은 시베리아에서 온 손님이라고 생각하면 됩니다. 여러분, 시베리아 한 번도 못 가보셨죠? 예, 거기서 오신 분이니까 우리가 잘 친하게 지내면 좋겠습니다. 뿐만 아니라 여기 제가 순천만 바닷가를 거지다가 늘 느끼는데, 거기는 이 철마다 이 물고기가 이렇게 자기 때가 되면 올라옵니다. 전어가 올라오는 철이 있고, 숭어가 올라오는 철이 있고, 농어가 올라오는 철이 있습니다. 이게 아무 때나 올라오지 않고 딱 자기 철에 맞춰서 이게 순서대로 이게 물고기가 그 길을 지나갑니다. 이 질서와 법칙이 어디서 생겨났느냐 하는 거예요. 또한 밤하늘에 수많은 별들을 볼 때 이게 무질서한 것처럼 이게 막 흩뿌려져 있는 것 같지만, 천체 물리학자들이 이 별들을 연구하면 태양계와 은하계와 은하군, 이 우주의 이 모습에 별들이 아무렇게나 돌아다니는 게 아니라 일정한 질서를 따라서 운행해 간다는 것이에요. 아니, 저 광활한 우주에 있는 별들의 운행을 어떻게 저게 법칙을 따라 질서를 따라 움직일 수 있지? 누가 저기에 가서 저것을 만들어 놨을까? 너무 신기하지 않습니까? 그래서 여러분, 과학자들 가운데도 이런 하늘의 별들과 이 자연 세계에 대한 것들을 연구하면 연구할수록 어쩌면 이렇게 깊은 세계까지도 이런 질서가 있을까? 이 질서를 세우신 분이 분명히 있을 것 같은데, 그래서 겸손하게 신을 인정하고 하나님을 믿는 신앙의 길로 들어오는 과학자들도 많이 있습니다. 그렇습니다. 이 하늘과 땅에는 하나님이 정해놓으신 그런 일정한 법칙과 질서들이 있습니다. 그리고 특별히 그 가운데 심음과 거둠이라는 법칙이 있어요. 자연 세계와 인간의 삶에는 창조자 하나님이 정해놓으신 심음과 거둠의 법칙이 있습니다. 성경이 이를 증거하는데요, 노아 시대 홍수 심판 이후에 하나님은 이 세상이 존속하는 한 심음과 거둠이 지속될 것이라고 선언하십니다. 창세기 8장 22절 말씀이에요. 같이 한번 읽겠습니다. 시작. 땅이 있을 동안에는 심음과 거둠과 추위와 더위와 여름과 겨울과 낮과 밤이 쉬지 아니하리라. 이게 하나님께서 이렇게 되라 이렇게 말씀하신 거예요. 땅이 이 세상에 존재하는 그날까지는 심음과 거둠의 법칙, 이것이 쉬지 않고 계속 순환하며 일어나게 될 것이라는 것입니다. 흔히 인생을 농사에 비유합니다. 인생의 봄날에 씨앗을 심고 여름에는 열심히 가꿔야 때가 이르러 꿈이 성취되는 것입니다. 이게 바로 인생의 심음과 거둠의 법칙입니다. 사실 오늘의 우리의 모습은 어제까지 우리가 씨를 뿌리고 가꾼 일의 결과라고 할 수 있습니다. 오늘의 모습은 그래요. 어제까지 우리가 씨를 뿌리고 가꾼 일의 결과가 오늘입니다. 또한 오늘 우리가 어떻게 사느냐가 내일 우리의 모습을 결정하게 됩니다. 이것은 개인도 가정도 국가에게도 적용되는 진리입니다. 오늘 내가 열심히 살고 열심히 믿음과 사랑의 씨앗을 뿌리고 살면 내일의 내 삶은 그만큼 풍성하고 열매를 맺힌 삶이 될 것이고, 오늘 내가 아무 일도 하지 않고 그냥 인생을 허랑방탕하게 합의하면 내일 내 인생의 삶에는
수수할 것이 아무것도 없다는 것입니다. 그러면 오늘 말씀에 나온 창조주 하나님이 정해놓으신 심음과 거둠의 법칙을 살펴보겠습니다. 첫 번째는 심어야 거둡니다. 본문 7절에서 바울 사도는 하나님이 우리 인생에 심음과 거둠의 법칙을 주셨음을 말씀하고 있어요. 갈라디아서 6장 7절 말씀 우리 같이 한번 읽겠습니다. 시작. 스스로 속이지 말라. 하나님은 업신여김을 받지 아니하시나니 사람이 무엇으로 심든지 그대로 거두리라. 여러분 이 스스로 속이지 말라. 하나님은 업신여김을 받지 않는다. 사람이 무엇으로 심든지 그대로 거둔다. 여러분 사실 이 7절 말씀은 좀 어려운 말씀입니다. 이게 약간 이게 말씀이 우회적으로 표현된 것 같아요. 성경 번역상의 차이 때문에 그러겠죠. 그래서 이 7절 말씀을 제가 한번 깊이 묵상한 가운데 가장 쉽게 전달하면 이런 뜻이라고 할 수 있습니다. 여러분 착각하지 마십시오. 하나님은 알지 못하시는 분이 아닙니다. 하나님 앞에서 사람이 무엇으로 심든지 그대로 거둡니다. 라는 말이에요. 우리가 하는 일을 하나님이 모르시는 것이 아니라는 거예요. 우리가 열심히 하고 우리가 성실하게 하는 것은 하나님이 그걸 분명하게 보고 다 아신다는 것입니다. 그리고 사람이 하나님 앞에 사람이 무엇을 심든지 그건 하나님 앞에 심는 것이고 하나님이 그것을 보시고 때가 되면 그 심은 것을 거두게 하신다는 것이에요. 여기서 우리가 주목할 것은 사람은 심은 대로 거둔다는 말씀입니다. 당연한 법칙이죠. 그런데 이 법칙 전에 우리가 생각할 것이 또 하나 있습니다. 사람은 심은 대로 거둔다라는 말은 그 말씀에는 또 다른 법칙이 있는데 함축되어 있는데 안 심으면 안 난다는 것입니다. 그렇습니다. 안 심으면 아무것도 안 납니다. 심지 않으면 아무것도 못 거둡니다. 심어야 거두는 것입니다. 그런데 이 법칙을 무시하며 사는 사람들이 많습니다. 그런 사람들은 스스로 속는 것입니다. 그리고 하나님을 업신여기는 것입니다. 하나님이 만물의 주인으로서 우리를 청지기로 세우셨는데 내가 대충 살아도 뭐 되겠지. 아닙니다. 하나님이 정해놓으신 법칙을 거스르면 당연히 잘못될 수밖에 없습니다. 안 심는다는 것은 게으름을 가리킵니다. 성경은 게으른 사람은 결코 복된 인생을 살 수 없다는 것을 누누이 성경은 강조해요. 잠언 13장 4절에 이런 말씀이 있어요. 게으른 자는 마음으로 원하여도 얻지 못하나 부지런한 자의 마음은 풍족함을 얻느니라. 여러분, 게으른 자는 마음으로 원하지만 그것을 얻지 못한다는 거예요. 여러분, 사람이 그 마음으로 생각한다고 해서 그것이 현실이 되지는 않습니다. 마음으로 원함도 있어야 되고 실제 그것을 노력하는 것도 있어야지 때가 되면 우리 것이 되는 거죠. 근데 게으른 사람은 마음의 소원만 가지고 있을 뿐이지 심지를 않습니다. 현실의 삶에 심지를 않게 되면 원하는 것을 얻지 못한다는 것이에요. 마음에 소원도 있고 실제 삶에 심는 것도 필요해야 한다는 것이에요. 그래야지 때가 되면 그것을 거두게 된다는 것이에요. 옛날 사람들이 자주 쓰던 말 중에 불안당이라는 말이 있어요. 불안당이죠. 일은 안 하면서 남의 것을 빼앗아 먹고 사는 사람들입니다. 한마디로 놀고 먹으려는 사람들입니다. 이 불안당이라는 이 한자의 뜻은 땀을 흘리지 않는 사람들이라는 것이에요. 이 한자를 보면 아니 불자에다가 한은 땀 한자입니다. 그리고 당은 물이 당자입니다. 그러니까 땀을 흘리지 않고 공짜로 얻어먹으며 살려는 사람, 이걸 불안당이라고 해요. 그런데 의외로 많은 사람에게 땀 흘려 심지 않고 거두려는 심리가 있습니다. 예를 들어 학생 중에 좋은 대학은 가고 싶은데
공부는 하지 않는 것입니다. 또한 청년 중에 좋은 회사는 가고 싶은데 남보다 노력은 하지 않는 것입니다. 또한 좋은 배우자를 만나 결혼하고 싶은데 아무런 노력을 하지 않는 것입니다. 또 가게 주인 중에 번창하고 싶은 마음이 있는데 열심히 일을 하지 않는 것입니다. 그러니까 마음만 있어요. 마음만 소원을 가지고 있고 마음만 꿈을 꾸는 것입니다. 그런데 실행하는 사람이 없는 것입니다. 여러분, 그 사람이 자립하려고 하고 그 사람이 잘 되려고 하고 그 사람이 꿈을 이루려고 뭔가 시도를 해야지 하나님도 도와줄 수 있는 것입니다. 여러분요, 부모가 자식을 키울 때 자식이 이렇게 뭐냐면 자기가 스스로 자립하려고 하지 않으면 도와줄 수 없습니다. 도와주던가요? 그게 되던가요? 절대 안 됩니다. 일어서려고 하는 마음이 없는 사람은 어떻게 일어설 수 있겠습니까? 잘하려고 하는 마음이 없는 사람은 어떻게 도와줄 수 있겠어요? 여러분, 하나님께서도 여러분 마음속에 여러분이 하나님께 복을 받으려면 하나님께 대한 갈망이 있고 하나님을 찾고자 하고 하나님의 은혜를 구하려고 하는 그런 열정과 사모함이 있어야 되는 것입니다. 그래서 예수님이 말씀하시기를 구하라 그러면 너에게 주실 것이다. 찾으라 그러면 너희가 찾을 것이다. 문을 두드려라 그래야 너희가 열릴 것이다라는 말씀하신 거 아닙니까? 그냥 가만히 맹숭맹숭 앉아있으면 되는 게 아닙니다. 살아계신 하나님을 계심을 믿고 내 인생에 어려운 문제가 있을 때 하나님 좀 나를 좀 도와주십시오. 내가 지금 너무나 한계 안에 있고 누구도 나를 도와주는 사람이 없습니다. 그런 간절한 마음으로 찾을 때 하나님은 그 인생 가운데 복을 주시는 것입니다. 그래 않겠습니까? 여러분이라도 그래 않겠습니까? 불안당이라는 건 다른 게 아닙니다. 하나님을 찾지도 않으면서 내 인생이 왜 이렇게 복이 안 되지? 이렇게 생각하는 것입니다. 하나님은 열심히 사는 사람을 도와주십니다. 그래서 이런 말이 있습니다. 하늘은 스스로 돕는 자를 돕는다. 그러니까 자기가 일어서보려 하고 자기가 이 환경을 이런 정말 한계 안에 있는 상황을 돌파하는 그런 간절한 열망이 있을 때, 사모함이 있을 때 그것이 믿음인 것입니다. 왜 내 자녀는 이런 상황 안에 갇혀 살아야 될까? 왜 내 인생은 이런 환경 가운데 한계를 넘어가지 못할까? 하나님 내게도 이 지경을 넓혀주셔서 이 환경을 넘어서게 하소서. 그런 간절한 마음으로 주를 찾을 때 하나님께서 그의 그렇게 살고자 하는 그런 모습을 보면서 우리에게 복을 주시는 것입니다. 야곱이 그걸 안 했습니까? 야곱이 한계 안에 있는 둘째이기 때문에 복을 못 받는 인생인데 그 하나님의 복을 받고 싶어서 하나님 나를 도와달라고 그 야복강 가에서 그렇게 애타게 하나님을 부르짖고 찾을 때 그 야곱이 하나님의 복을 주셔서 너는 나를 이긴 사람이다 하면서 오고 오는 세대에 그 이스라엘 나라의 머리가 되는 인물이 되지 않았습니까? 여러분, 우리 모두 하나님의 은혜, 하나님의 도우심이 필요합니다. 하지만 그 이전에 내 힘껏 최선을 다하는 구하는 노력이 있어야 하는 것입니다. 이게 기본입니다. 우리가 이렇게 힘쓸 때 하나님 또한 축복해 주시는 것입니다. 마태복음 25장을 보면 달란트 비유가 나옵니다. 주인이 멀리 떠나면서 종들에게 달란트를 맡기죠. 오랜 후 돌아와서 셈을 하는데 5달란트 받았던 자와 2달란트 받았던 자는 갑절을 남깁니다. 주인이 그들을 칭찬해 주었습니다. 그런데 1달란트 받았던 자는 아무 일도 안 하고 땅에 묻어두었다가 그대로 가져온 것입니다. 주인이 호되게 책망한 것입니다. 그 책망의 이유는 적게 남겼다는 것이 아닙니다. 왜 너는 아무 일도 하지 않았느냐라는 말씀이에요. 아무 일도 하지 않았느냐. 왜 땅에 묻어놨습니까? 땅에 묻어놨기 때문에 아무 일도 하지 않은 거죠. 곧 심어야 뿌려야 거둔다는 법칙을 따르지 않고 받은 달란트를 땅에 묻어두고 아무 일도 하지 않은 것에 대해서 우리 주님은 책망하신 것입니다. 시편 128편에는
하나님을 경외하는 자에게 주시는 축복의 말씀이 나오는데 이런 축복도 있어요. 시편 128편 2절의 말씀이에요. 한번 같이 한번 읽겠습니다. 시작. 내가 내 손이 수고한 대로 먹을 것이라. 내가 복되고 형통하리로다. 시편 128편 말씀을 어렸을 때부터 늘 청년 때도 읽어봤는데 여기서 참 제가 걸리는 말씀이 있어요. 아니 하나님께서 복을 그냥 다 주시면 되는 것이지 왜 내가 수고한 대로 복을 주실 것이라. 수고한 대로. 이 수고한다는 것 속에는 하나님을 향한 믿음이 있는 것입니다. 심음과 거둠의 법칙을 이루시는 하나님에 대한 믿음이 있는 것이에요. 그러니까 하나님은 우리를 축복하시는데 우리가 수고한 것을 축복하신다는 것입니다. 그러므로 성도 여러분, 우리는 새해를 맞아서 농부의 심정으로 다시 열심히 씨를 뿌려야 하겠습니다. 일할 수 있는 기회가 항상 있는 것이 아닙니다. 일할 수 있는 기회가 항상 있지 않아요. 여러분, 여러분의 사역에 대해서 불평하려고 하거든 꼭 생각 한번 해보십시오. 항상 나를 이렇게 부를까? 부르지 않을 때가 반드시 옵니다. 일할 수 있는 때에 오히려 그때가 행복했던 때인 것입니다. 자, 심음과 거둠의 법칙, 첫 번째는 심어야 거둔다는 것인데 두 번째는 성령을 위하여 좋은 것을 심어야 합니다. 우리의 인생에 심을 때 무턱대고 심으면 곤란합니다. 심더라도 성령을 위하여 심어야 좋은 것을 거둘 수 있습니다. 갈라디아서 6장 8절 말씀을 같이 한번 읽겠습니다. 시작. 자기의 육체를 위하여 심는 자는 육체로부터 썩어질 것을 거두고 성령을 위하여 심는 자는 성령으로부터 영생을 거두리라. 여러분, 여기서 자기 육체를 위하여 심는다, 성령을 위하여 심는다, 이 말씀들은 사실 좀 이해하기 어렵습니다. 이게 무슨 의미지? 육체를 위해서 심는다, 그건 뭐지? 성령을 위해서 심는다. 그래서 제가 영어 성경을 잠시 대조해서 보도록 하겠습니다. 한번 보겠습니다. 이런 뜻입니다. 자기의 육체를 위하여 심는 자는, 이 표현은 영어 성경에 보면, NIV 영어 성경에 보면 저것은 자기의 죄된 본성을 기쁘게 하기 위하여, 만족하기 위하여 심는 자는, 이런 뜻이에요. 저기 to please his simple nature라는 말이 그 말입니다. 자기의 죄된 본성을 please라는 말은 만족시키다, 기쁘게 하는 뜻. 이걸 만족시키기 위해서 이 심는 사람은 육체로부터 썩어질 것을 거두고 성령을 위하여 심는 자는, 여기서 성령을 위하여는 to please, to spirit입니다. 바로 이 성령을 만족시키고 기쁘게 하기 위하여 이 씨앗을 심는 사람은 성령으로 인해서 영생을 거둔다. 그런 뜻입니다. 여기 자기의 죄의 본성을 기쁘게 하고 만족하기 위해 심는 자는 썩어질 것을 거둔다는 말씀은 파멸을 거둔다는 것이에요. 영어 성경에 보면 파멸을 거둔다는 그런 뜻입니다. 반면에 성령을 기쁘시게 하고 만족하기 위해서 심는 자는 영생을 거둔다는 것인데, 여기서 영생을 거둔다는 말에는 이 영생은 삶의 길이를 말하는 게 아니라 삶의 질을 말합니다. 여러분, 성경에서 우리 신자에게 약속한 영생은 오래 사는 것만을 말하는 것이 아니에요. 오래 살 뿐만 아니라 삶의 질도 복된 삶이라는 것이에요. 그러니까 이 영생은 복 있는 삶입니다. 우리가 성령을 위하여 살면 언제나 복 있는 삶을 살게 된다는 말씀입니다. 이런 법칙은 갈라디아서 5장 16절에서도 나오죠. 갈라디아서 5장 16절 말씀입니다. 내가 이르노니 너희는 성령을 따라 행하라. 그리하면 육체의 욕심을 이루지 아니하리라. 이 말씀은 지난주 우리 특별 새벽 기도에 성령의 열매를 말할 때 이 말씀이 나왔어요. 우리는 다 성령을 받아서 성령이 우리 안에 내주하고 계십니다. 예수를 구주로 믿고 하나님을 아버지라 부르는 것을 자연스럽게 할 수 있는 사람은 이미 그 안에 성령이 와 계십니다.
성령님이 와 계시니까 신자는 성령을 따라 사는 것이 당연한 것입니다. 자연스러운 것입니다. 그런데 우리 인간의 마음속에는 두 본성이 있어요. 죄악된 삶을 살려고 하는 그 본성의 힘이 있고, 또 성령이 바라시는 그런 힘이 있어요. 이 두 힘이, 본성이 격렬하게 충돌할 때가 있습니다. 그때 우리 마음에 그때 이 죄된 본성을 따라가려고 하면 나쁜 삶의 결과가 나오죠. 성령이 바라시는 것을 따라 살아가려고 하면 좋은 일의 결과가 이루어집니다. 여러분, 우리 마음속에 이런 두 본성이 충돌하고 갈등할 때가 있습니다. 그때 여러분, 그때가 굉장히 중요해요. 예를 들어서 남에 대해서, 실수에 대해서 내가 함부로 막 비난하고 책망할 때, 우리 양심 가운데 그만해라, 도를 넘는구나, 사람이 연약한 존재라는 걸 알면서도 너는 왜 이렇게 모지냐, 너도 그렇게 실수하지 않느냐, 그러지 마라, 좀 관대하게 대하라, 이런 마음이 우리 양심에 일어나요. 성령이 우리에게 주신 마음입니다. 또 한 마음은 계속 이글거리는 분노를 따라 그 사람을 정죄하고 막 그 사람을 더 이게 증거하고자 하는 마음이 또 일어나잖아요. 이 두 마음이 우리 안에서 충돌할 때, 그때 우리의 자아는 성령이 이끄시는 그 길을 선택하는 것입니다. 그러면 우리 안에 있는 죄의 본성이 그 뜻을 이루지 못하는 거예요. 그 말입니다. 자, 그러면 성도 여러분, 성령을 기쁘시게 하기 위해서 심어야 할 것은 구체적으로 무엇일까요? 세 가지입니다. 첫째는 말씀에 대한 순종입니다. 신명기 28장 2절과 6절 말씀을 우리 한번 보겠습니다. 같이 한번 읽겠습니다. 시작. 내가 내 하나님 여호와의 말씀을 청종하면 이 모든 복이 내게 임하여 내게 이르르니 성읍에서도 복을 받고 들에서도 복을 받을 것이요 내 품의 자녀와 내 토지의 소산과 내 짐승의 새끼와 소와 양과 새끼가 복을 받을 것이며, 여기 핵심은 제일 위입니다. 너가 내 하나님 여호와의 말씀을 듣고 순종하면, 그 말씀을 순종하면 너가 성읍에서도 들에서도 복을 받고 너의 몸의 자녀와 너의 토지의 그 수확물도 다 복을 받을 것이고, 또 넘어가겠습니다. 또 읽겠습니다. 시작. 내 광주리와 내 떡반죽 그릇이 복을 받을 것이며 내가 들어와도 복을 받고 나가도 복을 받을 것이라. 내 하나님 여호와의 말씀을 듣고 그 말씀을 순종하여 사는 길을 선택하면 너가 들어와도 복을 받고 나가도 복을 받을 것이다. 너의 삶의 총체적인 상황이 복을 받는 삶이 될 것이다 라는 말씀이에요. 이게 성령을 위하여 우리가 씨를 뿌릴 때 일어나는 일입니다. 두 번째는 성령이 기쁘시게 하는 그 일을 위해서 씨앗을 뿌린다는 것은 성령에 대한 순종입니다. 성도에게는 성령님이 내주에 계십니다. 신앙생활이란 성령님을 따라 행하는 것입니다. 기독교인의 신앙생활은 우리 안에 내주에 계신 예수의 영 성령님을 따라 행하는 것입니다. 우리 양심에 말씀하세요. 순간순간 말씀하세요. 그때 우리가 죄의 본성을 따라 살지 않고 성령을 따라 살면 그 일의 결과가 늘 좋아집니다. 여러분, 정말 이건 꼭 주목하셔야 됩니다. 우리가 새해를 살아갈 때 여러분의 마음속에 두 본성이 막 충돌할 때가 있어요. 자꾸 이게 일을 하다 보면 다른 사람의 그런 흠결이 보이고, 또 가정에서나 직장에서나 이런 자녀들과 함께 하다 보면 그 자녀들의 부족한 면이 보입니다. 그런데 그때 우리의 마음에 두 본성이 충돌할 때
우리가 죄의 본성을 따라 살지 않고 성령의 음성, 성령께서 양심 가운데 그러지 마라, 그러면 안 된다, 좀 너그럽게 돼야 된다, 인간의 연약함을 너 자신이 그렇지 않느냐, 그것을 우리에게 분명히 그 분노하는 상황 속에서 여러분 보여주십니다. 보여줘요. 보여줘. 그때 방향키를 내가 한 번만 딱 이쪽으로 돌리면 그것은 풀어져요. 그리고 우리가 성령에게 순종하여 그렇게 반복적으로 성령의 길을 따라 살게 되면 어떤 일이 발생하냐면 세월이 지날수록 우리의 인격에 성령의 열매들이 맺히기 시작합니다. 성령의 단단한 열매들이 맺히기 시작해요. 그래서 갈라디아서 5장 22절 23절에 나오는 오직 성령의 열매는 사랑과 희락과 화평과 오래 참음과 자비와 양선과 충성과 온유와 절제다. 여러분, 성령의 그런 주권에 순종하여 따라가는데 처음에는 이거 잘 안 될 수 있어요. 그런데 실패하더라도 다시 일어나서 내 양심을 통해서 말씀하시는 성령의 뜻을 따라 내가 살아봐야 되겠다, 살아봐야겠다, 그렇게 계속하면 세월이 지날수록 여러분의 인격에 성령의 아름다운 열매들이 맺히기 시작해요. 사랑의 성품, 온유의 성품, 또한 인내함은 성품. 인내할 수도 있는 것도 이게 몸에 딱 이게 성품으로 갖춰지는 거예요. 나중에는 절제함이 나타나요. 절제함. 참 절도 있는 사람 멋있잖아요. 여러분, 자기를 다스릴 수 있는 절제함의 능력이 성령 안에서 생겨나는 것이죠. 그게 그런 사람은 참 복된 인생이죠. 자, 이 성령을 위해서 씨앗 심는다는 것은 먼저는 말씀에 대한 순종이고 두 번째는 성령에 대한 순종입니다. 세 번째는 하나님 나라를 위한 헌신입니다. 우리에게 있는 시간, 재능, 물질, 수고 등을 하나님 나라를 위해 드리는 것이 헌신이죠. 여기서 말하는 하나님의 나라는 교회만을 말하는 것이 아닙니다. 세상 속에서도 하나님의 나라를 위해서 할 수 있는 선한 일들이 얼마든지 많이 있습니다. 아무튼 우리가 우선적으로 하나님의 나라와 그 의를 위해서 살아갈 때 하나님은 우리의 필요를 채워주시고 복을 주신다는 거예요. 우선적으로 하나님의 나라와 그의 의를 구할 때, 곧 하나님의 나라를 위해서 시간과 재능을 심으면 더 큰 능력을 주십니다. 거기에 많은 재능을 썼는데 쓰면 쓸수록 더 능력이, 역량이 커지는 거예요. 또 우리의 소중한 물질을 심으면 더 풍성한 물질을 주십니다. 또 우리의 수고와 봉사를 심으면 건강해지고 형통함을 더해 주십니다. 그리고 장차 올 하나님 나라에서 또 영원한 상급을 거두게 하십니다. 성도 여러분, 성령을 위하여 심는 것은 성령을 기쁘시게 하기 위하여 행한다는 것입니다. 그리고 바로 그런 삶은 말씀에 대한 순종이요 성령에 대한 순종이며 하나님 나라를 위해서 헌신하는 삶을 사는 것입니다. 저와 여러분은 기회가 있는 대로 하나님 나라와 성령을 위하여 많은 믿음의 씨앗을 뿌리고 심어야 할 줄 믿습니다. 세 번째는 법칙은 거두는 날이 올 것을 기다려야 하는 것입니다. 성령을 위하여 심었으면 거두는 날이 올 것을 기다려야 되는 것입니다. 농사의 특징 중 하나는 시간이 조금 걸린다는 것이에요. 공장에서 물건을 찍어내는 것은 금세 많이 만들 수가 있지만 농사란 그렇게 안 돼요. 시간이 걸려요. 그런데 여러분, 중요한 것 사실 있어요. 농사를 지어본 사람도 아는데 농사는 한 번, 시간은 걸리긴 걸려도 한 번 거두는 때가 되면 동시에 거둔다는 거예요. 여러분, 제가 순천만 그 해변을 가기 전에 논농사의 모습을 보면 처음에 모내기를 해요. 그래서 저 넓은 들판에 이제 모내기 언제 저게 자라가지고 추수할 때가 될까? 그런데 나중에 싹이 나고 이제 파랗게지고 파릇파릇해지고 누렇게 물들더니 동시에 그 넓은 들판에 모든 뭐가 함께 다 추수할 상황이 되어버린 것이에요. 농사가 때로는 늦은 것 같지만 마지막에 상황 보면 동시에 그것이 이루어진다는 거예요. 그래서 오늘 말씀 9절에 보겠습니다. 갈라디아서 6장 9절에 보면 우리가 선을 행하되 낙심하지 말지니 포기하지 아니하면 때가 이르며 믿음에 거두리라. 그러니까 우리가 선한 일을 하다가 낙심하고 싶을 때가 있어요. 포기하고 싶을 때가 있어요. 하지만 그럴 때 조금만 더 참고 인내하면 반드시 하나님이 때가 되면 이룰 것이다 라고 기다리고 나아가면 거두게 된다는 것이에요. 성도 여러분, 하나님은 신실하신 분이십니다. 하나님은 약속한 것을 반드시 지키시는 분이십니다.
다만 때가 이리까지 우리가 잘 참고 기다려야 하는 것입니다. 하나님 반드시 때가 되면 거두게 할 줄 믿습니다. 전도 3장 1절 말씀에 범사에 기한이 있고 천하만사가 다 때가 있다니, 다 때가 있다는 거예요. 무슨 일인지 때가 차야 되는 것입니다. 때가 차야 봄이 오는 것이고, 때가 차야 뱃속의 아이가 태어나는 것입니다. 때가 차야 소망이 이루어지게 되는 것입니다. 하다못해 물이 끓는 것도 100도가 되어야 끓는 것입니다. 절대 그 이전에는 끓는 것이 아니에요. 100도가 되면 자연이 말하지 않아도 끓기 시작하는 거예요. 성도 여러분, 우리의 인생은 마치 농사 짓는 것과 같습니다. 오늘의 내 모습은 어제까지 심고 농사한 일의 결과들입니다. 내일의 내 모습은 내가 오늘 무엇을 심고 어떻게 갖고 오는가에 따라서 내일의 내 모습은 결정되는 것입니다. 올해 성공적이고 열매 있는 해가 되기를 원하십니까? 올해 좋은 것을 거두는 해가 되기를 원하십니까? 그러면 기회가 오는 대로 성령님이 기뻐하시는 일을 위해 심으시기 바랍니다. 하나님 나라를 위해서 열심히 심으시기 바랍니다. 내가 만나는 이웃을 위해서 착한 일을 많이 하시기 바랍니다. 그리고 이 민족과 열방을 위해서 좋은 것을 많이 뿌리시는 우리가 되어야 하겠습니다. 그럼 분명히 보람있고 복된 한 해를 거두게 될 줄로 믿습니다. 부디 인생의 심음과 거두의 법대로 살아서 보람찬 한 해를 살기를 간절히 축원합니다. 기도하겠습니다. 하나님 아버지, 오늘 천지의 주가 되신 하나님께서 청지기인 우리들을 향하여 심음과 거둠의 법칙이 있느니라. 그리고 믿음을 가지고 심을 때, 믿음을 가지고 사랑을 행할 때 반드시 때가 되면 그 열매를 거둘 것이다 말씀하시면서 우리를 하여금 성령을 위하여, 하나님 나라를 위하여, 내 이웃과 주변의 존귀한 사람들을 위하여 선한 삶을 살고 믿음을 심도록 하셨사오니, 하나님 올해는 풍성하게 수확을 맺을 수 있도록 우리가 더 많이 뿌리고 더 많이 심고 더 많이 선한 일을 더 실행할 수 있는 우리가 되게 하여 주시옵소서. 예수님의 이름으로 기도합나이다. 아멘.